ধরে উবিকেন না এখন। সেরা ওরা দেখাও। এই। শাবাশ। শীতে তো সেরা ইতা। হয়। না রে। ঠান্ডা লাগেনি? ঠান্ডা লাগেনি? ঠান্ডা লাগেনি? ঠান্ডা লাগেনি মানে তো। অত বড় মাছ নিয়া খাইতা গেলে দাঁত ভাঙ্গি দিব। শাবাশ। নয়া করে ওলা অবস্থা নি। আই গাং না না। কোনবায় ফাড়া, কোনবায় খাইছো ডিয়া আর বা জ্বালা মিটাই যায়। হ্যাঁ? জি অয়, আপনে কিতা মাছ বেচতাইন না, ইটা কিতা বুঝলাম না। ই কাহিনী কিতা? রাখো, ধরা, কাহিনী আগে বুঝিলাই। মানে যাকে ভালা লাগবো। ইনো প্রেমও বইছো না, ব্যবসাত বইছো? আরে বাবা, যা, যা না বলিলা কররায়। হ্যাঁ। রানী মাছ। এখন রানী কই, রানী দুই চাইরটা রানী কেন মাঝে? হ্যাঁ? আরে, বিকেন না। তোরা তো দাম বেশি কও, লাই বিকেন না। বাজার মান্দা নি? তা সব লোকাল নি? ইতা ফুল পাইলা কই আপনে? আছে, ওই যে আছে সাপিলা মাছ। হ্যাঁ। এই সাপিলাগুলা, এগুলা নদীর মাছ, এগুলা নদীর মাছ। আর এগুলা এমনি হাওরের মাছ। ইতা ফুল কই পাইলা আপনে? ফুলটা আমি নিজে বানাইছি। নিজে অতা বানাইতা পারইন নি? 200 টাকা দিলাই না নি ভাই? কিতার 200 টাকা দিলে ইতা তোমার? তোমার কিতার 50 টাকা দিতা তোমারে? তো আমার 50 টাকা লো। ওলা অবস্থা নি। জি। তুমি ফুলর ব্যবসা করো না কেনে? তো ভালা চলবো। আচ্ছা, অবশ্যই আমি তো ভাই। ইটা কি জাত ফুল? এটা হলো শাপলা ফুল, বাংলাদেশ জাতীয় ফুল। হ্যাঁ, ঠিক আছে। ওটার নাম শাপলা নি? জাতীয় ফুল শাপলা ফুল। শাপলা ফুল লাল হয়, তো এটা দেখি দোলা। এই তো লালও আছে, এটাও আছে, দোলাও আছে। হ্যাঁ। ও বেটা, তো বেটা। বেটা তো বেটা। বেটা, তুমি বেটা তো বেটা, কিছুই লাগে কাউ করাই। ওই। দেও, দেও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের। বেটার তো ফোন এমনিও আয় আমেরিকা থেকে। হ্যাঁ, দেও, ওটা দেও ভাই। হ্যাঁ, দেখাই দাও। কও, লালে লাল শাহজালাল, লালে লাল শাহজালাল। খাইলে ওখানে ঠান্ডা অই যিবো। ও, বাদে গফ করবা এনে। ভালা আছইন তো? ফিরাকি পাইলা না কিন্তু, বওয়ার স্টাইলে তো বুঝা যায় ফিরাকি পাইলি যে। ও, হ্যাঁ। ঠান্ডা কেমন আছে? ঠান্ডা আছে না নি? ঠান্ডা আর কয় মাস থাকবো? আর কয় মাস থাকবো ঠান্ডা? 2-2.5 মাস থাকবো। এখন বাংলা কোন মাস চলের? এখন বাংলা কোন মাস চলের? পুষ মাস নি বা বাংলা চলের এখন? হ্যাঁ? শিওর নি? শিওর নি? এ তো বাংলা হিসাব ছিল দেখি। পুষ বাদে মাঘ, মাঘও শীত অইবো বেশি। হ্যাঁ। হ্যাঁ, কমি যিবো। তাইন ফিরাকি পাইলা না কিতা? ও যে কিতা কয়, কিতা বাবা যে কয়, শিব বাবা? শিব বাবা, জিন্দুর বাবা, হয়, হয়। গদাসা বাবা। হয়। হ্যাঁ, হ্যাঁ, আপনি, হয়, আমি বাবা। হ্যাঁ, I love you বাবা। গণেশ বাবা। গণেশ বাবু। তাই না গণেশ বাবু? সিলেট আবহাওয়া ভালা আছে, কুয়াশা আছে, ঠান্ডা আছে। অউ অইলো গি সিলেটর খবর। লগে থাকউক্কা, আমরা আছি এক বাজারো। দেখাইরাম আপনারারে। আজকে উরুস কুনানো? আজকে উরুস কুনানো? আজ উরুস কুনানো? উরুস কুনানো আজ? কোন সাত? আগে না বলে খেতা সানা কুনানো, না কথা সা বলে। দেখছি কোন মনে করে বাবা। মাছ বিকের নি আছে, মাছ বিকের নি। মাছ বিকের নি বা? দাম মনে করে ভুলে গেছেন। দাম অস্তা না বেশি? অস্তা না, এবার। যাই হোক, আপনারা দেখছেন মাছ বাজার। এই শীতের মৌসুমে চলছে মাছ। বাবা, মাছ কিলা চলের? পানির দরে বাড়ে, কিন্তু পানির দামও তো বেশি এখন। 1 লিটার পানির দাম 35 টাকা। কত? 800 টাকা পিস। ওগুলো আপনারা আমরা মাথায় উনুকা। হ্যাঁ। আজকে উরুস কোন জায়গার? উরুস কোন জায়গার? কোন সাত? আজ আপনি নিতে পারবা, ও শাহ মালুম ফেঞ্চুগঞ্জ। শাহ মালুম। আজকে শেষ রাইত নি? শেষ রাইত দিতে পারবা আজকে। চলের নি? এখন বাংলা কোন মাস? আর বাংলা নি? হ্যাঁ। বাংলা হলো সেকেন্ড মাস। না, না, নাম কও, নাম কও। বাংলার নাম তো আমি মাইনা কইয়া দেবো, মানে, আমি চিনি না। ও, হুনো, বাংলা। বাংলাদেশো খাও, বাংলাদেশো ঘুমাও, বাংলাদেশের মানুষটা নিবা। বাংলা মাসের জানা না নি? আমি তো দেখছি না তো। লেখাপড়া করছেন না? ইংলিশ মাছর নাম কিতা কন? কি দাও, এই দেখা তাই না, কুনতা চিনেন না। ও কাস্টমার আইছইন, ও দেখো, উকি দিয়া চাইরা যাইন। ও জোড়া কত? ও জোড়া 4500 বলে। 1800। 1800 অয় না নি? দেখছো কি জাত ফাড়র? গোয়াল লাগাইয়া 6500। এবলা খাইয়া না, না খাইয়া এখন। 2500 বলা। 2500। 700 আর 1800। ওই, ওই। না, আবার টাকা কম হয়ে যায়, বাড়াই হোক। আগে জিগা খাইয়া দাম করে না, না খাইয়া কইরা। এগুন লোকাল নি না বাক্সর মাছ? জানি। বাক্স কিতা? বাক্সর ভিতরে আছে। বাক্সর ভিতরে কোনো মাছ থাকে না বা। আইসলা মাছ এটা আছে আনিবা। ওলা কইতা গেলে বরফ লাগছে নি? বরফর মাছ। মাছও তো বরফ হয়ে গেল। ঠিক আছে। ওগুন না নি বিলো মাছ। আপনি কিচ্ছু নিতা নেই ভাই। হয়, লইতা ভাই সাহেব, কিতা লইতা? লইলাউকা। ভালা আছইন নি আপনে? ভাই সাহেব দেউকা। ও ওখান কউকা। শীতর দিন কো কমাইয়া কইতা। না, কম হয়ে যায় টাকা। 1310, 1400 কইরা। ওই, অইবো নি? দৌড়, এ বেটা পাগল। এ বেটা পাগল। আর নাইলে 1800 কোন বাটে কয় না, মাছ নাই 1200 টাকার। ওটা গেল ওই দেখি দিলে। হ্যাঁ? আর কোন জায়গা? ওখান তো হো, চিত্তাপুর না কোন? ও, ব্রিজর তলে। হয়, ব্রিজর তলে। চিত্তাপুর না। নজির ভাই, নজির ভাই বান্ধবী আজকে আইরা। হয়, কিতা বা? নজির ভাই কিতা কয়? ইদি বেহুতার লান খাইরা, বুঝলাম না, খাইনি কিতা, খাইনি কিতা? আপনি আমার লাগাল পাইন কিলা? বুঝলাম না, তুমি যে আটি আটি খাইরা, ইটা কিতা? মজার জিনিস। তাহলে আটি খাইতায় নি? কে খেমাই স্যার, ও দেখো, ডিট বিট দিয়া আরো বিরাট যাওয়া যাও। না, বাজারো ডিট লাগে না। ও দেখিও, বুঝারো। বাজারো ডিট লাগে না বাবা। আটাও, আটাও, আরো বিপদে পড়বায়। জি না। ফুরুতা আমি খাইছলত গেল না যাবো। ওই যে ফুরুতার মন খোলার মাঝে। ও বাট গেছে কি? ও মন খোলার মাঝে এখন। আমার তো লালচ যাইব। এর লাগি তো কইলাম ফুরুতার মন খোলার মাঝে। হয়, হয়। হয়। খাও, খাও। একটা গান আছে, একটা যে সুন্দর গান গায়। ও ভাই, একটা গান গাইলাও। একটা গান গায়। গাইলাও, এসে একটা গাইলাও। তোর ভাবি তোর মাছ, মাছ হকল তোর ভাবি কিছু। সব দিন নিবো, কও। ও, আস্তে আস্তে গা, তোর মন মজা গা। কইলাম, মন মাটা কইলাম। মন মজা। তে তুই রে বলে গান গাছ না। তোর মাছ হকল দিন নিবো, কও। লুকসান অইছে, আইবার সময় বেটিরে মাতাইয়া আইও। বেটিরে মাতাইয়া, বেটিরে মাতাইয়া আইতে না, এটা তো লস অইবো। আইবা মাতাইয়া, না লস অইতো কেনে? আচ্ছা, আচ্ছা। অগুন কত? কত? 200 টাকা অইবো নি? 200, 200, 400 অইলে বড়। অইবো নি? 200, 200, 400 কইছি, অইতে দেও করিয়া দেও। নগদ। তাইন গান পাইন নি? এটা গান গাও, গাও। সুরতির গান গান, গান, গান। দৌড়ে গাইলাও। দামানি গান গাইলা, দামানি গান। না, বেটা, কি লা, ইলা, তা গাইলা, গাইলা। হ্যাঁ। না, এই বেটি দেখা যায়, মুখ গুজা লাগাইছে। হাই, কে ভাই? হাই, কুনজন গো? ও, হাই গো, ই কুনজন গো? ওয়াও। ই কুনজন গো? ওয়াও। ই কইতা গাইলা গো এন? শীতালং শাহ? ওরে বাপ রে বাপ। হাই, কে ভাই? ই কুনজন গো? ই দেখি তেরে মেরে। হাই, কে ভাই? ও বেটার কুনতা না কিতা লয়? হ্যাঁ, বেটা যে ভাই জিরা। আচ্ছা, নে। হ্যাঁ, দে। ও দিলাও তাইন রে। ও তাইরে দিলাও। তাইরে দিলাও। ও তাইরে দি। ও দে। তাইরে দিলাও। তাইরে দি। তাই। আচ্ছা। এরে পুরা। তো যাই হোক, শাবাশ, শীতের রাতে আমরা একটু হাসাহাসি করবো আগে। ও বা, ওটা ধরে বা। ওটা তো একবার করিলাও গো। না, করিলাও, আয় না। আইলে তো পুরো এটা বেজে লাগাইলাম। হ্যাঁ? ঠান্ডা লাগে নি? হায় হায় রে। হায় হায় রে, ভালো লাগে। যাই হোক, আমরা আছি এই শীত মৌসুমে মাছ বাজারে। আমরা মাছ, চাচারে আর মাতাইতা নি, চাচা আস্তে আস্তে রান্ধে জিরা। চাচা, কিতা খবর? কিতা মন খারাপ না কিতা? কেনে? মানুষ কই? এরা কিতা মানুষ নায় নি? ও যে এরা। তে মানুষ নাই, তে আমরা কিতা মানুষ নায় নি বা? বুঝলাম না কেন। তোমার চাচা কিতা উল্টা পাল্টা মাতে? মাছ টাছ বেশি লাও, কম বেশি। মানুষ বুলে বাজারো নাই। মাল 100 দাও, 150 দাও, দুয়া মানুষ নু কইন বাজারো নাই, এরা কিতা মানুষ নাই? তুমি মানুষ নাই নি, আমরা মানুষ তো বা, সবাই মানুষ আছে। তাইন নু কইন মানুষ নাই। কাস্টমার কম। ব্যবসায়ী। কাস্টমার কম। গোয়াল অইছে নি 500 টেকা তিনোটা? না, না, অইলে বড়। এক দাম, না, না, এক অইলে 500, 500। অইলে আলহামদুলিল্লাহ। দূর মিয়া, তুমি আরো তো লাইট লাগি গেছো নি আমার। তিনোটা। ওবা, ভালা আছো নি? ইলিশা কত করি কেজি? ইলিশা কত করি কইলে? ও, তা নি? ইয়া, মানে ফুটির ফোন আইন না ইলিশা কইরে। হ্যাঁ? যাই হোক, আমরা আপনাদেরকে দেখানোর, কিতাবা? সালাম আলাইকুম। সাগর ভাই নি? ও, কিতা খবর তোমার? তোর বাদে মাছ টাছ বিকে না, কারণটা কিতা বুঝতে পারলাম না তোমরা। তুমি সারা সুইচ লাগাইছো, এটা লাইট হকলটি দইও কালকে সোনার উপর পানি দিয়া। লাইটও লাগতো না মনে হয়, যেটা খাওয়া করে না, উঠতে পানি দিলা, যা শুনবো। হেরা লই যায়, এখানে হেরা বুঝবো, তুমি তোমার কাম করো। এরারে জিকাও, গোটারে জিকাও বুলে পানি উনি লইয়া বইছইন নি না কিতা? তেয়ার, তেয়ার কিতা? ফ্রান্স নি না আর্জেন্টিনা আছে? মাছ মারা না লাইটম্যান? হ্যাঁ? আবার দিলে মানে কোন দিন? কত তারিখ? 26 তারিখ। 23 লাস্টে। তুমি কোন দল আছলায়? আমি ফ্রান্স আছলাম। ফ্রান্স? আমরা দেখলাম যে ব্রাজিলর জ্যাকেট পিন্দি আটরায়। না, না, এটা পিন্দি না। এ, কোন দল রে বেটা? ব্রাজিল নি? দেখছো? ব্রাজিল তো ভালো, এটা গেছে কি আগে মনে করি না, ঘুমো। ও বেইমানি কররায়, ওলা খাইরায় নি দুনিয়ায় বাদ দিয়া। হ্যাঁ? আমি একটু মাথা আইয়াও কইলা এরা মুতিয়া পানি লইন না, যেটা মন ধরো তা মাতো, বুঝি না। হ্যাঁ? কিতা বা? ইতা কিতা বেটা, কিতা কইন ইতা? এ, তুই অত রাত কুন সময় বাজারো কেনে? হ্যাঁ? এ, টেকা টেনশন আছে। টেকা কিতা অইছে? বিয়া করে দিলছস নি? সামনে করতে। আর খালি হেত পড়ে ভাইয়া। হেত ভাইয়া করে এনুকা করিল তো বিয়া। এ, কিতা বে, ঘটনা কিতা? বুঝলাম না, দুইওটা তোরা পার্টনার নি? তোরা দুইওগু পার্টনার নি? ফেব্রুয়ারি 13 তারিখ বিয়া। কার? ই কিতা কয় বেটা? হাছাও নি? গাড়ু ব্যাংকে রুশ। হ্যাঁ? গাড়ু ব্যাংকে রুশ। গাড়ু ব্যাংকে? আর লেখা লেখি টেঙ্গা। এই ইতা কিতা কস? বুঝলাম না। আচ্ছা, আর? ই দুইওগু আইলা কই থাকি? আমি বুঝলাম, অত রাত কি সময়? এইগুন কই থাকি আইছুন? দেও আইছো নি? তে তো ইতা ও রোহিঙ্গা, রোহিঙ্গা। ইতার পিতা মাতা নাই না কিতা? পিতা মাতা নাই ইগুন তো। হ্যাঁ। সুবা আর খাড়া। হয়, ঠিক আছে, ঠিক আছে। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মাছ বাজারে। এই শীতের মৌসুমে একটু গায়ে গরম লাগুক, আর হাসি খুশির মধ্যে আমরা লাইভটি দিচ্ছি। বাবলু ভাই, বাবলু ভাই এবং শরীফ আলী ভাই, ওয়ালাইকুম সালাম, thank you. এবং বাবলু ভাই, সিলেটের পরিস্থিতি খুবই খারাপ, ঠান্ডা আছে, বাজারে কাস্টমার নেই, মাছ আছে প্রচুর, কিন্তু কাস্টমার কম বাজারে। আমরা আপনাদেরকে দেখালাম, আপনারা দেখেন এই যে মাছগুলো, আপনারা দেখেন কি সুন্দর সুন্দর মাছ, কিন্তু কাস্টমার কম। আমরা সেটাই আপনাদের কাছে উপস্থাপন করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। আজকের এই লাইভটি সরাসরি আপনাদের জন্য। আমরা শীত আছে প্রচুর, কিন্তু কাস্টমার কম, না কিতা? শীত আছে যে পরিষ্কার। কিতা রে বউ, ঠান্ডা লাগের নাই তোমার? কিলা বুঝতাম তে, শার্ট এটা পিন্দিয়া বইতাছ, আমরা চাদ্দর উড়িয়া জ্যাকেট পিন্দিয়া। কোনটা লাগাও শরীলো? ইলা। আসসালামু আলাইকুম, ভালা আছইন নি? জি। এখন কাস্টমার অকলে বাজার খুব মান্দা, এরা ব্যবসায়ী অকলে। এখন কিতা করা যায়, কউক্কা চাই? না, মান্দা কইলে ইখান আমি মানতাম না, কারণ আল্লাহ লাখ লাখ শুকুর, ও অত মাছ তো ওগুন বেচবা, এরা তো ফালাইতো না। না, ইটা তো মাছ তো বেচিয়া দুনাইলিছইন, এরপরেও তারা বদনাম কয়, এরপরেও তারা কয় বাজার মান্দা। না, হ্যাঁ? ইনশাআল্লাহ। এই মাছ, এই সব মাছ তারা বেচবো, খুব সময় যাইতো না, ঘন্টা দুই আমার ভিতরে সব মাছ বেচবো। বিকবো না নি? বুঝছি, বুঝছি। ঐতিহ্যবাহী টুকের বাজার, মাছ ব্যবসায়ী বা মাছের বাজার, সেরা বাজার। এখানে তরতাজা মাছ আছে, তরতাজা মাছ পাবেন। আগর মুরব্বি অকলে কইতা, জি অয়। আগর মুরব্বি অকলে কইতা, টুকর বাজারর মাছ জিন অকলে আইয়া কিনে। জিন অকলে কিনইন? জিন, জিন, জিন জাতি এরা আইয়া কিনে, মানুষর মুখ তো না। আচ্ছা, আচ্ছা। আর নাইলে ও যত মাছ, জি। রাইত বাজে 11টা। আপনে আর 1 ঘন্টা বাদে দেখবেন, কেউ কিছু মাছ নাই। না, ঠিক আছে, মাছ তো প্রচুর মাছ উঠে, বিকাল থাকি তো প্রচুর মাছ থাকে। এখন তারার তো নাই, ওই যে শুক্রিয়া আদায় করইন না নি। তারার সবর নাই। ও রাইত 12টার সময় আইলেও তারা কইবো বিকের না। অখন ইতা কিতা, এরারে কিলা বুঝাইতাম যে কও যে। এরা একজনে 30-40 হাজার করি বেচিছে আজকে ব্যবসা। হ্যাঁ। ও, চিনি কমাইয়া আটা লইয়া গিয়া যাও। না, আমি খাইতাম না, তুমি, না, না, আমি মাইন্ড করছি, তুমি আগে আমারে দিছো না। তো যাই হোক, জি। তো যাই হোক, আসলে টুকের বাজারের মাছ আসলে যিনে কিনে, প্রচুর মাছ উঠে। সারা দিন থেকে মাছই ব্যবসা হয়, রাত 12টা, 1টা, 1:30টা, 2টা পর্যন্ত। কারণ হচ্ছে কি জানেন, শহরের ভিতরে অন্য অন্য যে বাজারগুলো আছে, একদম শহরের ভিতর শহর, এখন গেলে দেখবেন সব বাজার বন্ধ হয়ে গেছে, কিন্তু টুকের বাজার রাইত 2টা 3টা পর্যন্ত চলে। ও, এরা আইয়া বাজার করবো। তো আসলেও এটা ঠিক আছে, এটা আসলে টুকের বাজার, এটা কি বলবো যে আসলে সকালবেলায় যে তরকারি দেখছইন নি আপনারা সকালর, ইতা অইয়া মনে হয় যিনে কিনে। সকালে তো কত তরকারি, তরকারি, ইতা হিসাব ছাড়া। তো যাই হোক, শীত কেমন চলের এখন? শীত কেমন? শীত খুব, সকালে খুব বেশি, রাইত 12টার থেকে ঠান্ডা পড়ে যায়। আজকে শীত আছে তো? আরো কয় মাস থাকবো আমরা? শীত কয় মাস থাকবো আরো? শীতর মাস হইতো। না, আরো কয় মাস থাকবো শীত? পুষ মাঘ তো শীতর মাস। অখন পুরা শীতো নি আছি আমরা? জি? অখন পুরা শীতো আছি নি? জি, পুরা শীত। পুরা শীতো আছি। তো এরলাগি তো শীত বেশি। শীত বেশি। তো যাই হোক। 15 তারিখ কইন না নি, এই শীতর জুয়ানি শেষ হইব। জি, জি। তা আসলে আমরা বাজারের সেক্রেটারির দায়িত্ব যিনি পালন করছেন দীর্ঘদিন থেকে, আমরা ওনার সাথে কথা বললাম এবং সবসময় বাজারে পাওয়া যায়, বাজারের দেখাশোনা সবসময় করছেন এবং সবসময় থাকেন, সর্বদা দেখেন আসলে ব্যবসা বাণিজ্য কিভাবে চলছে। এই জন্যই কিন্তু বাজার এখনো ভালো চলছে। এবং যেহেতু সিটি কর্পোরেশনো বাজার গেছে, আরো উন্নতি অইবো ইনশাআল্লাহ বাজারর, আমরা এটা বিশ্বাস করলাম। শীতর কাপড় উপর লাগাও, নিমুনি অইলে বাদে কয়দিনর মাঝে আর ব্যবসা করতা পারতা, লস অইবো। বাবু মরইন শীতে আর বাতে, বাবুগিরি করিও না, বাদে মরবায়। অয়, এই তো বাবুগিরি কররা, কলম যে হওয়ার ভিতরে শীত লাগের। হ্যাঁ। হ্যাঁ, হয়, বুঝছি। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে আজকের লাইভটি। ভাই সাহেব, আপনে মনে হয় আছে মন খারাপ। চা খাইলাও ধরো, মনটা বালা করো রে বা, ইলা দেখাইও না রে বা। ই বেইনসাবি করিও না, দোকানটা মাতো, দোকানটা মাতো রে বা। ইতা একবারে বেইনসাবি করিও না রে বা। দোকানটা মাতো রে বা, ও বা মুরব্বি কইয়া ধরো বা, দোকানটা মাতবার লাগি। কইলা কিপটামি করতা না, কও, দোকানটা মাতিলতা। না রে বা ভাই, ওইলা কিপটামি করা ঠিক অইতো না, দোকানটা মাতিলাও। আজানি, তুমি কুয়াই থেকে আইলা এখন? আজানি। যাই হোক, আসলে শীতের বাজার কেমন ছিল, এটাই নিয়ে আমাদের একটু মজা করা আর কি। আসলে বাজার দেখানো বড় বিষয় না, মজা একটু করলাম। সময়টা না, না রে, বসো না, যে ঠান্ডা। ভাই সাহেব, বালা নি? ইয়া আল্লাহ, তুমিও গুছানি? ইয়া, আইজ কিতা বা আমার আছে কিতা বা আজকে পুরা বেড়া লাগি গেল নি। ইস, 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 ইস। ও বা, ও দেখো, ও তুমি লয়টা ফালাইয়া দিলায় রে বা। তুমি লয়টা ফালাইয়া দিলায়। ডাকাতি করছে না তো? তে চুরি করি সামান্য নিছে, ডাকাতি করি নিলে তো হুঁশিয়া নিল, এটা বহুত বালা আছো। যেরা ডাকাতি করি এরা টাইট মরি গেছইন, কিতা রে? হ্যাঁ? ইয়া মালিক। ই ফাঙ্গাস টাঙ্গাস আনো কেনে? ইতা কে খাইতো, মাছ। ফাঙ্গাস টাঙ্গাস। কইবর ফাঙ্গাস নি? ইতা কিতা কয় বেটা? ও বেটা মুরব্বি। ও মুরব্বি, ইতা কিতা কয়? হ্যাঁ। কইবর তাই বলে ফাঙ্গাস আনে, হাছা নি? ও ভাই। ইতা কিতা বেটা, উতাল পাতাল মাত আমি বুঝেন না। হ্যাঁ? আজকে ঠান্ডা কেমন? ঠান্ডা কেমন? ঠান্ডা আছে না নি? আর মাছ কেমন চলের? আমদানি আছে নি মাছর এখন? আছে। যাই হোক, আসলে দেশি বিদেশি সব ধরনের মাছ পাওয়া যায় টুকুর বাজার। এরে দেখো, বড় মিলে বেটাইন মাছর। ইয়া আবার কিতা দেখাইলা তোমরা? হ্যাঁ? ইয়া, আমার ইটা কিতা? মাছ, মাছ মনে হয়। ইটা কিতা? মাছর ফিট বড়। আওতাও বিকেনি। ও কিতা? আওতাও বিকেনি। টাইট মারি লাইছো, কুন্তা বাদ দিতায় না এখন। তো তোমরা মাছর বড় লইয়া বইছো, মাছ কাস্টমার আইবো কিলা? ইটা কিলা বেচো? কাস্টমার নাই, ইটা 200 টাকা, 150 টাকা তাল। তাল নি? ও কিতা কয় বেটা? ও মুরব্বি বেটা, ও কিতা কয়? বুঝলাম না কাই। তুমি আসরায় অনো বইয়া, তুমি নিতায় মনো কিয়াল? তে? কিতা রো পার্টনার? ই কিতা? তুমি মাছ অখন খুব বড় বেচা লাগাইছো মাছর। ইয়া মা। বেটা আমার পার্টনার, বেটা করতা ব্রাজিল, বাদে গেছইন কি ফ্রান্সো। হাওখানো গিয়া ফাড়া খাইছইন। হাওখানো গিয়া খাইছইন। যার হাতে অয় না, তার হাতাই সত্য অয় না। অয়। ইখান আমি কইতাম পারতাম, ইখান তুমি বালা, ইখান তুমি বালা কইতা পারবায়। ও, তুমি ইখান বালা কইতা পারবায়, কিতা করো? হ্যাঁ? বেটা কইরা কই পড়তে বলে, আইয়া নেই, নাস্তানি। হ্যাঁ? কিতা অইছে? কিতা অইছে? ঠান্ডা নু, ঠান্ডা নু। তাইনতে ইখান মিকাইলা কিলা, মাছ বেচরা হকলে, আর তাইনতে বড় বয়ে বলো, ইয়া বয়ে। ই বেইজ্জতিটা কেনে করলায় তোমরা, মানে? তো এর লাগি ওলা বেইজ্জতি নি, বড় বেচাইয়া। এই মাছর বড় বেচাইয়া ওলা বেইজ্জতি কররায় তোমরা, আমি বুঝলাম না। হকলে মাছ লইয়া বসে যাবে, মাছর বড়, যা। আজানি। কত সুন্দর টাইগার মতন মাছ, বোয়াল, বোয়াল, কাকর, টাকর, বোয়াল। না, বিকে না নি। কোন দিন জিনাইয়া মাছ নেই। মাঝে মাঝে অপরিচিত মানুষ আনা নি। ও, এরা অইলে ঘোরা। অয়, অয়। তা কইও না কেউ রে, আনা এসে বেড়া লাগবো বাদে। ভালা আছইন আপনি? অয়, কিতা খবর? আড়াইল জনে? নাই নি। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম, একটু মজাও করলাম। আরো আমার লগে একটু দাও, এক ভাই এতিমলা আছে এরা। কোনটা মাতাও? তুমি ইলা করিলা কেন? এতিমলা নাই নি? ইয়া মালিক। বেটা দাড়ি উড়ি ফাকিয়া শেষ। নাই নি? টাইট মারি লাইছি, কিতা বেটাইন? মা মসি, ও গা করি আসে দেখো, দেখো। ইগু ভাই আ করি আসে, রোয়া চাও। হও তো, ইগু, হবাই, হও তো, গুরু অবস্থা দেখো, হও তো। হয়। লাগাইল মাছ ইত্যাদি মাছ। কিতা ঘটনা, কিতা ঘটনা? কোনা ফেস খাইছে? জনগণ কিতা, আমরা কিতা জনগণ নায় নি? আমরা জনগণর বাইরে নি? হিগু কয় বাজারো বুলে মানুষও নাই, তো মানুষ নাই, তো আমরা কিতা মানুষ নাই? এরা মানুষ নাই নি? তুমি কও জনগণ নাই, ই কিতা, কিতা লাগাইছো উল্টা পাল্টা মাত? শীতে করেন নি তা? আমার লগে ছয়জন আছইন কেন মাঝে? এক, দুই, তিন, চাইর, ও দেখো। আরো দুইজন, ও দেখো, পাঁচজন, ও আরো ছয়জন। হয়। উল্টা পাল্টা মাততো না, সুন্দর করি মাতো। ই অত বড় বড় মাছ আনো কেনে, বেচতা পারো না তে? ইতা আনো কেনে? ঠান্ডা দিন মাঝে ডাইলে ঘুমাই থাকে, মাছ খাইতো কিলা? ও, ঠিক কইছো বন্ধু। অত সময় কই আছলায়? আইও, আইতা আছলাম অত সময়। ইখান কইলায় না অত সময় থাকি। এরা মাছ আনিয়া আছলা নি? ইতা কত করি কেজি বিকের আজকে? আর ইছা? ওটা ইছার কল্লা দি অনো কিতা বানাইলা না বড়া? 10 টেকা। এরা ওই যে লাল শাক দি বানায়, দেই গাছ উসারে আইলে। লাল শাকর বড়া বানায় না? বড়া বানায় দেই গাছ উসারে মারি দিয়ে। এই যে। তাই তো তাই গাইতো, কাড়া মারতে গাইতো। কাড়া ইগু কিতা কয়? কাড়া মারতে কুনানো? ও, ইগুর কিতা অইছে তে দেখাও। ও, দাঁড়ো গো ইগু। ইগু নয়া দামান মান না কিতা? নয়া কইনা নি? কারে দেখা যাইতো নায়? ও আচ্ছা, অবস্থাটা তার দেখো, কি কষ্ট করে। আর ঘুরাই বাদি যাবার দে। ভালা আছইন তো? ঠান্ডা লাগছে মনে হয়, ইবার লাগানো লাগান। ঠিক আছে, মাঘ মাইয়া শীত আর জ্যাকেট ম্যাকেট আনাইলাম ইন্ডিয়া থাকি। বাইপাসে। আনাইলে উপায় নাই। কারে মাতাইতাম? আমার পার্টনার। তুমি তাই নাকি কিছু মাতাও কতে? হ্যাঁ? কোন ইয়ার হই যায়? গরু মাই রইন না নি মানুষ? ও, তাই তো শুনে জিগা করো। তাইন রইন না। তাই না আসছি, বাসছি খাওয়া, নিজের বুদ্ধি নুন দিয়ে, এইটা নিজের ঠান্ডা কেমন লাগে? আছে নি? মুড়ি খাইতায় নি? না, না, ও বারা আইলেও ঠান্ডা লাগে, ঘরো গেলে ঠান্ডা লাগে না। অয়। পাও কিতা? ইয়া। কিবা দেখা যায় মুজা উজা ভিজি গেছে, পানি আবার মুজা লাগাইলো, বাসা, ও বাসা। ও বাসা, নিচে আডু, আডু পানি, বাসা। ও, না, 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 ইতা কইও না, ইজ্জত কইও না। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আসলে রাতের আড্ডা, রাতের আড্ডায় একটু সময় আমরা দেখালাম। ইতা কত করি? ইলিশাও বিকে নি বেটা টুকুর বাজার? আচ্ছা নি, বিকছে নি ইলিশা? কয় মন বিকছে? কত করি? 1200 টাকা নি কেজি? বুঝছি, বুঝছি। সানফুরির নাই, যা হোক, যে জোর, পদ্মার। বরিশালি নি, ইটা মজা লাগে না তো। যাই হোক, ইলিশা আছে, সব জাতের মাছ আছে। ইনোর মাছ বুলে জিনবুতে আইয়া নেই। হাছা নি? অত মাছ বুলে উঠে, ইটা বুলে নাই অই যায় রাইত 12টার পরে, হাছা নি? টেকা দি নেয় নি, আর না এমনেউ নেয় কি? হ্যাঁ? এমনেউ নেয় কি নি? ও, এখন এমনেউ বুলে নেয় কি? কিতা রে ভাই সাব, ভালা আছো নি? ই অত রাইত কেনে নি শীতর মাঝে? ও, ডিউটিত আছলায় নি? মাছ চিনতায় নি? তারা নু কয় পানির দরে, তুমি কিতা কও? দাম বেশি নি? ও, দেখছো নি তোমরা যে মিছা মাতো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও কইলা, ও নু কইলা, ও নু কইলা তোমরা পানির দরে। তাই নু বলা চার্জ গেছে, তাই মাতিতে পারো না, তুমিও চোখ কম নো। আমি সাগর ভাই, মুরুগ বিকের। মুরুগ বিকের। কিতা বা? ঠান্ডা হিম অই গেছে, আত পাকড়িয়া বও। ওলা আত পাকড়িয়া বও সুন্দর করি। ই কিতা দে, তোমার নু দেখি আজকে দেশি মাছ নাই। না, ইতা মাছ সুন্দর নাই। ও কিতা? 130 টাকা। 400 টাকা কেজি। ই হেসরাত কুল লাগি না কিতা? অয়, অয়। শীত কেমন? টাইট মারিলিছে। পিয়াজ খাইয়াও কমের না। পিয়াজ খাইয়াও কমের না। ও আচ্ছা, এগুলো পিয়াজ খাইয়া বুলে শীত কমের না। ও তা নি। খালি 55 না, 155? ও তো তোমারে কইছে আগে খাইতা না, তুমি আগে খাইয়া বেড়া লাগাই দাও। ব্যবসা ব্যবসা আটাইয়া খাইতায়, তুমি খাইলাও আগে। ইতা বাদে বেচিয়া খাও। 2 কেজি ইতা লইলা পয়সা। দাম হুনছইন নি কত করি? কত করি? তে লইলাম খাত বলাইও নৌকা কি? অখন তো ইটা আগে দে, ও 2 কেজি দেউকা। লাগছে বেড়া না নি? হ্যাঁ? যাই হোক, আসলে একটু শীতের রাতে একটু হাসি খুশি করলাম আর কি আমরা। ভালা আছইন তো আপনে? ও তো, ইনো মেঘ পড়ে কিতা আমার উপরে? মেঘ দেন নি? কুয়া পড়ের নি? ও, কিলা চলের আপনার? ভালা চলের। ও, ইগু খালি লাগে আমার লগে, দেখো। ও কয়, আমি বুলে চউখে দেখি না। এ কয়, চউখে বুলে দেখি না। চউখে না দেখলেও ক্যামেরা লইয়া আট রাখি। আর মুখে বুলে হুনি না, মুখে হুনো নি বেটা আড়ুয়া। তুই কিতা আমার লগে লগে ঘুরাছ? এরে কিতা করতাম? এরে? অয়। তো যাই হোক, ভালা আছইন তো? আচ্ছা, এই ভাই, এই, তুই কইবে? ও ভাই, আয়। মাতিয়া যাও আরে। আপনে তো আটি আটি সারা সিলেটর খবর লইরা, কিতা খবর অইবো? খবর তো খালি ঠান্ডা আর ঠান্ডা। ঠান্ডা। খালি ঠান্ডা, দিনেও ঠান্ডা, রাইতও ঠান্ডা। অয় না, মানুষ থাকবো, মানুষ তো ইখান টুকুর বাজার। ইখানো খালি মানুষ নায়, জিনও থাকইন। বুঝছো নি? অয়, অয়। কিবা হোটেল কিতা? তোর এগু পরে, পরেও দিমু, অখন না। তোমার, এ বাঘ না, তোমার রাস্তা রাইত থাকে না। জাঙ্গাই যাইবো, আটি আটি যাইবো, কিবা দেশ যাইতে। কিতা বা চলের নি? আমার লগে লগে আটের, আমি লই আটতাম মানে। এই হকলটি বকলম নি? এখানে কয় তোমরা সিটার বুলে হকলটি, তোমরা। ও সেম জ্যাকেট, ও আচ্ছা নি? On the same jacket. খাইন দিয়া নিছে নি? কোনা থাকি লইছো? আলামরা থাকি। আচ্ছা নি। যাই হোক। চলছে। এই কিতাবে টেকা পাইলে কই? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ইনশাআল্লাহ। একটু মজা করলাম। আপনারা যারা আছেন দেশে বিদেশে, সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। পরবর্তীতে আমরা আইও। না, ইনো মাছ হকলটি জিনবুতে নিবো আজকে। কিতা কিতা? না ভাই, এগু জাটকা। জাটকা আছে নি অখন? কত করি অখন কেজি? হাজারে। জাটকা, ইটা কুন জাগার? জাটকা কুন জাগার? চিটাগাঙ্গি নি? জাটকা। ইলিশা তুলছি। ইলিশা কাম অই গেছে। গুয়া খাইতে খাইতে লাইফ নষ্ট তার। অয়। ও পার্টনার, যাইগি? যাইগি? তুমি আটাইয়া যাওগি বাড়িত? বাড়িত? বিয়া করছো না নি? থাকো, ওলা তুমি। ওলা তুমি যাও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম এই শীতের মৌসুমে। ভাইসাব যাইগি? ও, ভাইসাব যাইগি? আচ্ছা, যাই হোক। না, না, ইটা কই, ইনো 22 লাগি গেছে। অনো বুলে 22 লাগি গেছে, গরু ব্যবসা। ওইগো স্বাগতম মিট হাউস নি বা, ও যে দেখছিলাম ইউটিউবো দেখি ওটা নি। ওই, কিতা? ওটা নি? ইটা মুরগ। না, না, ইটা ডুল বানায়। ডুল বানায় নি ওটা দি? ডুল বানায় না নি ওটা দি? অয়। ডেকা, ওটা নি ডেকা? ও হো, ডেকা কুনটা? ওটা নি? ও দেখি বড় ডেকা। ও, যাই হোক। ও তো ওকা দেশি ডেকা না, বিশাল, দেশি বিশাল ইটা। ও স্বাগতম মিট হাউস টুকর বাজার, আমরা যে মাঝে মাঝে দেখাই ইউটিউবো। ও দেখো, ইটা সকালে যে ওই যে হজরত আজান পড়িয়াও নামাজ মাজ পড়ি আল্লাহু আকবার অইতো না কিতা? খুব সুন্দর গরু, ইলা তিন চাইরটা জবো ডেইলি। স্বাগতম মিট হাউস টুকর বাজার, লইয়া যাইবা গিয়া আইয়া। মাসুক মিয়া রেস্টুরেন্ট। দূর বেটা, মাসুক মিয়া রেস্টুরেন্ট। ও দেখউক্কা, টুকর বাজার মাছগল্লির পাশে, ছাতক যাইতা, সুনামগঞ্জ যাইতা, দিরা যাইতা, পাথারিয়া যাইতা, ঢাকা যাইতা, সীতারগঞ্জ যাইতা, সীতাকুণ্ড যাইতা। ওটা লইয়া যাইবা গি, অনো মাথা গিয়া গরুর মাংস। এখানে অরিজিনাল। অয়। যাই হোক, ইয়া মালি। ও, আইয়া রেডি অই যান না নি? সকালে কেমন উঠবো ইটা? ইটা আপনার নি? ইটা কত করি? 25 টাকা কেজি। 25 টাকা, 15 টাকা কেজি বিকে, তাইন 25 টাকা। পুষা যাব না নি তোমার? যাই হোক, আসলে একটু মজা করলাম। ভালা লাগের না, সারাদিন ক্লান্ত আছলাম তো, কই একটু নিজর এলাকাত আইয়া মজা করি যাই। কিতা কও ভাইসাব? আপনে ভালা আছইন তো? খুশি তো আমি আওয়ায়। আচ্ছা, আচ্ছা। সব সময় আইতায়, তুমি আডি আডি খাও হুরুতাইন্তর লাখান। হুরুতার মন কলাত যে কইন মানষে, ও কলাত। যা পারা খাইতায়। ও দেখো, তার মুখর রুচি এমন কমা কমছে, হে আলাক পড়ি যার গা না খাইতে খাইতে। ও দেখো চাই। দেখছো নি, হে কিলা আলাক পড়ছে? তুমি খালি কইরা খাইতায়। যাই হোক, কিতা বা ব্যবসায়ী? ওবা চাও, অভাব নাই। ফল ফুটর, মানে সবজির, দেখরায় নি, কাঁচা কাঁচা সবজি আইয়া ভরি যাইবো, সকালে ডিফা লাগি যাইবো মানষে। ঠিক আছে না নি? চলের নি মায়ের দোয়া, পোল্ট্রি ফার্ম, টুকর বাজার, পুরানা ব্যবসায়ী। মুরগর দাম কত করি আজকে? 145, 150। ও, তে কমছে? 145, 150। আর লালটা কমছে নি? না, লালটা কমছে না। লালটা চলের 520 টাকা, 500 টাকা। কিছু কমছে লাগে, যেমন 600 টাকা আছিল না নি আগে? আর কক কত করি? কক 170, 60। 170, 60। যাই হোক, এটা হচ্ছে মায়ের দোয়া পোল্ট্রি ফার্ম। এই যে মাংসর দোকানর সামনে, মাছ বাজারর গলির সামনেও সব ধরনর মুরগ পাওয়া যায় এবং আপনার বিয়া, সামাজিক অনুষ্ঠানর লাগি, রুস্টর লাগি নিতা পারবা, অর্ডার করলেও পাইলিবা। মাপে কম পাইবা না মাপে পুরাবা? ইনশাআল্লাহ, আলহামদুলিল্লাহ, ভালা। চ্যালেঞ্জ করি আনি মাপে ভালা। মাপেও ভালা পাইবা, তারা পুরানা ব্যবসায়ী। আপনারা আইবা, টুকুয়ার থাকি নিবা। তো যাই হোক, বাবলু ভাই, ধন্যবাদ আপনারারে। যারা লাইভো আছলা, অনেক ভাই বন্ধুরা আছইন এবং আছলা, যারা আইরা যাইরা, আপনারা সবরে ধন্যবাদ। আর সকালে আইবা সবজি নিতে অইলে খসখসা কাঁচা লোকাল সবজি, যারা ফলাইছইন তারা লইয়া আইবা, পাইকার অকলর গেছে বেচবা। আপনারও সুযোগ আছে, আপনারাও চাইলে নিতা পারইন। আর শীত মৌসুম চলের, কুয়াশা প্রচুর আছে, ঠান্ডাও প্রচুর আছে। আর দেশীয় গরু, ওই যে স্বাগতম মিট হাউস, টুকর বাজার, আর মাছ তো দেশি দেখাইলাম, কত সুন্দর সুন্দর মাছ। সবটাই মিলাইয়া আমরা দেখানোর চেষ্টা করছি আপনারা হকলরে। ইনশাআল্লাহ আপনারা সব আমরার লগে থাকবা আর উপভোগ করবা আমরার হকল ভিডিও। আমরা সবসময় বাস্তব ভিডিও দেই, বাস্তবতার ভিডিও তুলিয়া দেই। আমরার চ্যানেলে লাইক, ফলো করবা আর সাবস্ক্রাইব করে সহযোগিতা করবা। ধন্যবাদ আপনারা হকলরে, আল্লাহ হাফেজ। বিদায় নেই কিবে? না কিতা? কত সকালে? কুনটা কইলা? বিদায় করিলাই। ও ভাই আয়। কইলা সব ভালা থাকউক্কা, অখান কও। ওকে, গুড বাই। কিতা বা জবা করলিরায় নি? অখন জবো দিত নি?